আজিয়া গরম গরম কিছু শিরোনাম হইর। বাংলাদেশর চট্টগ্রামত 24 ঘন্টার ভিতরে শিশু পাঁচজন ধর্ষণ অইয়ে। আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। অনারা চাইতে লাইগ্গুন বরখালি to all Facebook page এবং ইউটিউব চ্যানেল। অনারা বেক্কুনর শুভ কামনা গরি। আসলে দুদিন ধরি অনারা দেখতে লাইগ্গুন বাংলাদেশত লামিসা বুলি উগ্গো মাইয়ার ধর্ষণ অইয়ে, যিনি ধর্ষণ গইজ্জে তিনি স্বীকারোক্তিও দিয়ে দেওনর পরদিও তবু ওর শাস্তি কি অইবো ইয়েন হনো কিছু সিদ্ধান্ত ন অইর, বরঞ্চ গণমাধ্যম হবর আইয়ে দে কি এক সপ্তাহ রিমান্ডত দেখি আইল্লো বুলি হইতে চার। সুতরাং জেএনজিবি সে ধরনর ধর্ষণর পক্ষে অই থিয়াইয়ে, সে ধরনর এনজিবির লই আজি কিছু আগে হতা হইয়ুম। আর বাংলাদেশত আঁর জানা সত্ত্বে আঁর বয়সত হনোদিন ধর্ষণর বিষয় নি সঠিক উগ্গো বিচার ফাইয়ে এইল্লে কোনোকে রেকর্ড দেহাই ন ফারিবো, বাস্তবে ফরমান দেহাই ন ফারিবো। 54 বছরর ভিতরে যদি ধর্ষণ অইয়ে দে এইল্লে যদি বিচার কে গরি ন ফারে, আর এহন কি গরিবো? আঁই বিশ্বাস গরি তারেক জিয়ার উপরে, আশা গরি ধর্ষণর উপরে সঠিক ও উগ্গো বিচার গরি বাংলাদেশরে নতুনভাবে দেহাই দিত ফারিবো, ইয়ান উগ্গো বিশ্বাস। সুতরাং এহন আঁই এক্কান গবেষণা গরি যিয়ান ফাইর, এই 54 বছরর ভিতরে বাংলাদেশত যারা ধর্ষণ অইয়ে, তারার বিচার ন অয় দে কিল্লাই? লাভ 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 কেস অইয়ে, 10 দিন 1 মাস বাদে আবার চেহারাগান এইল্লে গরি দেহাই জামিন অই গিয়ে গই, এইল্লে চলের দে রি। আজিয়র হবরত এই দেখি 24 ঘন্টার ভিতরে চট্টগ্রামর ভিতরে পাঁচজন ধর্ষণ অইয়ে, শিশু ধর্ষণ। সবচেয়ে আঁত্তুন হারাপ লাগেদ্দে, এই যে এনজিবি, বেক্কুন এনজিবির হতা ন হইর। আঁই এনজিবি অক্কলর সম্মান লই, সম্মান রাহি আঁই হতা হইতাম চাইদ্দে এহন, হতা হইদ্দে। অনারারে ছোড ন গরির। ওই এনজিবির উপরে আঁর ভিতরে রাগ বেশি। যে এনজিবি ধর্ষণর যারা গইজ্জে ইতার পক্ষে অই তুই উকিল অইয়স। ধর্ষণ যে গইজ্জে ইতার পক্ষে তুই মামলা লড়র। তোর বিবেক ব্রেন দি একবার চিন্তা গরি চা, তোর ইতার পক্ষে যে তুই আইনর মাধ্যমে লড়াই গরি ইতারে জেলত কিছুদিন রাহি আবার ইতারে ছুড়ে দিয়স। ইয়ান তো একমাত্র আঁই দেহির দে কি বাংলাদেশর হতি তুইও গইজ্জস। তোর মতন আইনজীবী আঁরা বাংলাদেশত ন চাই। আঁরা বাংলাদেশত আইনজীবী চাইদ্দে কি সততা, সঠিক বিচার। সুতরাং দুঃখ লাগের। মা বাবা এত কষ্ট গরি লেহাপড়া গরাই তোরে আইনজীবী বানাইয়ে দে, বিচার সুদৃষ্টিতে বিচার গরিবার লাই, বিচার তো জজ সাবে গরিবো। তুই মনে গর আইন অনুযায়ী মক্কল অক্কলরে টেকেল দিবি, ভালা মন্দ যাচাই গরি যিয়ান যিক্কে ইয়ান ইক্কে গরিবি। কিন্তু সুতরাং তুই একজন ধর্ষকর পক্ষে তুই যে মামলা লড়র, তোর হাছে হাইয়া শরম কিছু বলতে কিছু নাই। টিঁয়া বড় অই গিয়ে দে না তোল্লাই বুলি, প্রচুর টিঁয়ার দরহার অই গিয়ে দে না তোত্তুন, টিঁয়া ইন the কি তুই শান্তি পাবি নি?